పేదరాసి పెద్దమ్మ కథ. ఒక ఈగ ఇల్లు అలుక్కుంటూ తన పేరు మర్చిపోయిందట. పేదరాసి పెద్దమ్మ దగ్గరకు వెళ్ళి, పెద్దమ్మా పెద్దమ్మా, నా పేరేమిటి, మరచిపోయాను అని అడిగిందట. అప్పుడు పెద్దమ్మ, నీ పేరు నాకేం తెలుసు, నా కొడుకునడుగు అందట. ఈగ పేదరాసి పెద్దమ్మ కొడుకు దగ్గరికి వెళ్ళి, పేదరాసి పెద్దమ్మ కొడుకా, నా పేరు నీకు తెలుసా అన్నదట. అప్పుడతను, నీ పేరు నాకేం తెలుసు, నా చేతిలోని గొడ్డలినడుగు అన్నాడట. అప్పుడు ఈగ, పేదరాసి పెద్దమ్మ, పెద్దమ్మ కొడుకా, కొడుకు చేతిలో గొడ్డలా, గొడ్డలి నరికే చెట్టా, నా పేరేమిటి అనడిగిందట. అప్పుడా చెట్టు, నీ పేరు నాకేం తెలుసు, చెట్టు కట్టేసిన గుర్రాన్నడుగు అందట. అప్పుడు ఈగ, పేదరాసి పెద్దమ్మ, పెద్దమ్మ కొడుకా, కొడుకు చేతిలో గొడ్డలా, గొడ్డలి నరికే చెట్టా, చెట్టు కట్టేసిన గుర్రమా, గుర్రం పొట్టలోని పిల్ల, నా పేరేమిటో తెలుసా అనడిగిందట. అప్పుడా గుర్రం పొట్టలోంచి గుర్రపిల్ల, ఇహీ, నీ పేరు నీకు తెలియదా, నీ పేరు ఈగా అందట. పేరు గుర్తొచ్చిన ఈగ సంతోషంగా ఎగిరిపోయిందట.